ওখানে কাম করবা লসি, দেখবি কারো কোনো বেছেন লাগকে কাম করবা লসি নাকি। ও মোর বিছানা খেলাও ধান লইছি, তি লইছি ওলা। আর বিছানা খেলাও ধান লইছি। মোর বাপে লু দে তি ধান লি। দিয়ে একবার শুনবে না। তো বাপরা দিয়ে একবারে, তাহলে মোক। কাম করো রে, মোর ভাই ভাত খাওয়ার কাম করবা হবে তো। মি কাম করবা পারবি নি, মি কাম করবি নি। এই বিছানা দিমা মার রে, চিনছি রে। মোক মাটি মাটি হে, এত মারলো দিমা, ফের মারবো। দিম না হিয়া কাটা ছোড়ালা রে। মার তো। ওকে বা, মোর বিহানি মারবে, আলাই চেমড়া গানে বিজে দিমা, আলাই। এগে বা, আজ মোর ভাদরক মান্নু, আজ যে মোর কি করে মি আগে, আর আগে দেখতে না। চেয়ারম্যান সাহেব, আজ মি মোর ভাতার মোক খুব মারছে মোক, মি আজ মোর ভাতারক মাই, আজ মোক কি করে ইয়ার বিচারটা করে দাও তোমা। মাগে, তোক মারে হেনে তো একেবারে হাড়গোড় সব শুকা দিয়ে গে, বাগে, তোর অবস্থা একেবারে খারাপ করে দিয়ে। শুন, তোক মি একটা কথা কওছু, কি, তুই মোক বিয়া করে লে, মোক বিয়া করলে তোক চেয়ারম্যান, মেম্বার নে আঙ্গা করে ডাক দিবি, ডাক দিলে তোর কত সম্মান বাড়বি, তুই মোক বিয়া করে লে। ঠিক আছে, তোমা মোক বিয়া করবেন, তাহলে মি আজ এই কালো মাসানটা তাহলে দিব। কালো মাসানটা তাহলে দিবা হবে। Oh my God! তাড়াতাড়ি, তাড়াতাড়ি চলো তো। চেয়ারম্যান সাহেব, বিচারটা শুরু করো। শুরু করছু মি বিচারটা। এ হাসান, কি হয়ে রে? চেয়ারম্যান সাহেব, ওরা আমার বিছানি। বিছানি ওরা মোক কেনে মারিল? চেয়ারম্যান সাহেব, বিছানি ভাতারক মারবা আনছে নাকি? তুই তো তুই ভালোই সাপোর্ট খাচ্ছি রে। হাসান, ও কেতলা টাকা ঘুষ দেনে লেউছি রে? হ্যাঁ, কি বলছি, ওরা আমার ভাই হবে, ভাই। ওরা আমার ভাই হবে। তুই এলা কি করবা চাচ্ছি? মোক এলা এটা বিচার করে দাও, ও মোক কেনে মারবে বিছানটা ওখানে মোক। চেয়ারম্যান সাহেব, তোমার তাড়াতাড়ি বিচারটা করে দাও। বাড়িকার বাইরেকার লোকলা শুনছে, বাড়িকার বিষয়, তোমার তাড়াতাড়ি শেষ করে দাও। এই বিয়াদব চুয়া, তুই কিন্তু এটা বেশি কথা কওছি। তুই বিচারের বিষয় বুঝিস রে? তুই বিচার কোনোদিন করিল? তুই কি করবা চাচ্ছি এলা? মি ওই হারগোল ডাবা যাবি। এই ছোট ভাই, তো হারগোল কহতে। এই মনে হয় বাবা যে বিয়া হলো বলো এখন। পানি ফুকা আনবা হবে, তাহলে ভালো হবে, সব সমাধান হয়ে যাবে। বিয়া ভালো, বাবাটা যাওয়া হবে। হ্যাঁ। মিরিং মিরিং চিরিং চা, হা, মিরিং মিরিং চিরিং চা। সাধু বাবা, ভালো আছেন? হ্যাঁ, তো ভালো আছি। এরা কথা, দুঃখের কথা, কি খবর? বলো, বলো, তোমারটাই শুনি, বলো। আমার বিছানা আমাকে মারছে, আমার মারবানি ভাই। লাভ দিয়ে পড়ে আছি ওরা মানে। তো মানে হারবালিকের সমস্যা আছে বাউ। তোক মি একটা মন্ত্র পড়া বালি দিম। তোর মাথা লুকু ঝাড়ে। সকাল দুপুর ঝাড়ে জায়গা মতন লাগা দিব। লে, এটা লে যা। আর তোর বেছানির জায়গা মতন লাগা দিব। তোর বেছানির তুই চারটা ডুববো। তোর বেছানি তো আরো জোড়া বসে ধরবে, বুঝা গেল? হ্যাঁ। যা বাবা, এটা তোর বেছানি যা লাগা দিব। আচ্ছা, আচ্ছা। মিঠা ধ্যানত বসু। হ্যাঁ, মিরিং, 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 চা, হ্যাঁ, মিরিং, মিরিং, মিরিং। ওই, নুনু, হ্যাঁ, হ্যাঁ। মোর জাগা মতন টাকাটা দিয়ে যাবো নি? ও। তাহলে ওটা খবর ছিল, এই মার খাইতে সকালে। নুনু, নুনু। আচ্ছা, মোক ধ্যানত বসবা দে। হ্যাঁ, মিরিং, মিরিং। তোমার এতলা দিন ধরে না বিচারও নি মেটে, তোমার ইয়ার লুগু যাচ্ছেন, ওয়ার লুগু যাচ্ছেন। তোমার কি আর করবেন কদি? তোমার যতদিন ধরে না বিচারটা মীমাংসা হচ্ছে নি, ততদিন তোর বেছানি মোর লুগু হবে। চলে। আল্লাহ।